สวัสดีค่ะพี่น้อง สำหรับคลิปนี้ก็มารีวิวขุดแปงผักอีกแล้วเด้อค่ะเด้อ ต่อไปก็รอฝนสิไปหาเห็ด เห็ดต่อ เดี๋ยวเฮ็ดหม่องนี้แล้ว เดี๋ยวสิพาไปเบิ่งสวนใหญ่ๆ เด้อค่ะเด้อ มาหยอดน้ำสิงไค หยอดน้ำบักถั่ว อ้าย เมื่อยบ่ ไงครับ อุ้ย เป่าแตก อุ้ย ลืมไป บ่ แม่บ่ได้แนม แม่บ่เห็นหุง กล้องมันมืด เออ ถ่ายไปทางอื่น สิงไคไฟไหม้ มาเบิ่ง หว่านบักเขือไว้ กับปลูกข้าวโพดไว้ ผ่านไปแล้ว 2 วัน สาวเจอสิไปเฮ็ดฝั่งพู้น เออ สิบ่ดำบ่ ส่ำนี้ก็ดำจนว่า นี่สาวเจอก็สิโศกหญ้า ลงอีหยังที่ลงได้ บักอึบักแอะหมู่นั่นแหละ ไอวิทย์ว่าอยากลงกระเจี๊ยบ มักกินหน่วยกระเจี๊ยบ เอ๊ะ ให้หัวหญ้า อันนี้ก็คือหลุมแตงโม เกิดแล้ว เกิดอีหลี แตงโมแตกหน่อแล้วค่ะพี่น้อง มาเด้อ มากินบักแตงโมจินตลา นี่ก็เอาน้ำหยอด อุ้ย มึงอีโมนมันดูดมาถึกหญ้า แม่ฟังถั่ว หญ้าล่ะ แตงโมตัวนี้ แตงโม เอาน้ำน้ำกายบ่ ออกใบละ สองมื้อก็อันนี้จ่อยเนาะ สองสาม สองมื้อ อู้ นี่ดิ ออกละ ออกหน่อ เอาอีกขวดบ่ มน ฮ้อนบ่ลูก ไปติล่ะ เข้าฮ่ม เฒ่าละได้นี่ มนก็ 7 ปีแล้ว ไหว พาม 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 ไฟฟ้าฮอดแล้ว สวนใหญ่ เออ ฮะ ไปจะไหนยาย เอาอิหยังเกาะ บ่ได้ไปทางไหน มาทางไหนนะเขา เผาอิหยัง เผาสมบัติ ไม่หยังเหนื่อย ฮะ โอ้ เอารถมาจอดนี่ อุ้ย ดีเนาะ โอ้โห พะหน้าได้เปิดพัดลมบึนๆ ละบัดนี้ นอนนี่นะเหนื่อย ครับ นอนนี่ เออ คือเฮ็ดกระต๊อบให้ยายพันธุ์ครับพี่ติ ไหนนะ จะอิหยังก็อิหยังแถว มาสรุปใหญ่มาอยู่นี่กัดเบิดแล้วแม่นบ่ ไผสิอยู่นำล่ะ นะ เจ้าเริ่มต้นเจ้าสิมานอนแลงนี่แม่นบ่ แม่น เอ๊ะ โอ้ นี่ก็คือทวดเกิมเด้อค่ะเด้อ ความเห็นหน้าลาว อันได้สิมานอนอยู่นำลูกสาวน้อย อยู่เฮือนนอก ป๊าด ได้จังสิเขียวเบิดนี่ ผู้ใดให้ ก็ต้นในเฮือนนั่นสิ โอ้ ผู้ใดขึ้นให้ เออ อีเหลามันจอย โอ้ ติ เออ ก็เอิ้นบอกมันว่า เจ้าเอิ้นข้อยหยังยา กูก็บ่มีหมากมีพลู กูว่าให้ครึ่งหมากเขียวแน่ มันก็ครึ่ง อยู่นี่แหละเย็นสบาย สละสลาง แม่เฮือนไงเด้อล่ะ จ้า เบิ่งเฮือนในเด้อหลาแล้ววะ ผักเสาเฮือน บ่เฮือนเจ๊บวยนั่นแหละ โอ้ นี่นะ เออ อีพอ จะสิก็อยู่ไปทั่ว พ่อเฒ่า เจ้าก็อยู่ เจ้าบ่ย่าน ย่านหยัง ย่านคนบายดากสิ คนบ่แอบ คนบายดากให้บายแล้วว่ะ อีพอ เดี๋ยวโครงการเรายังอันนี้อยู่ สิเฮ็ดใหม่อยู่เด้อค่ะพี่น้อง อันนี้เราเฮ็ดอันนี้ไปก่อน เฮ็ดใหม่ก่อน เฮ็ดชั่วคราว โอ้ อันนี้ชั่วคราวเนาะ จังว่าแหละ อยู่อันนี้ก็สละสลาง กลางคืนนี่คือสิหนาว แต่ว่ากลางเว็นนี่คือสิฮ้อน แต่ว่าก็อยู่ในฮ่มไม้กับอันนี้เนาะ ใหญ่ๆ เนาะ ข้อยว่ามื้อวานข้อยมา มันบ่ค่อยอำนวยปานใด ว่าให้ตาพ่นพาไปซื้อบักแตง พาไปชมสวนยายหมาย ซื้อบักแตงคือสิบ่ได้ไปแล้วแหละ เพราะว่าสิไปทางอื่น พาไปชมสวนยายหมาย ไปชมสวนยายหมาย เพราะว่าเขาสิซื้อบักแข้งไปตำป่น เออ มื้อวาน โอ้ ยายติดไวไฟ พวกผู้อยากอายเรียกไวไฟ เดี๋ยวถือเลขก่อน คัดเอา มานอนเฝ้า เออ ใจดีสิซื้อเลข ปานนี้หยังลงก็พอได้กินอยู่เนาะ เอานั่นแหละ อู้ บักแตงเด้นี่ บ่แม่นบักบวบเนาะ แม่นบ่ แม่นหยังใหญ่ๆ นะ บักแข้งอะนะ เก็บเอาเลยนะ อุ้ย บ่ฮ้อนตีนติ อุ้ม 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 กดเงินมาให้ยายหมายติ ปาด ยายๆ แล้วว่า เก็บเอายอดบักบวบ ดอกบักบวบไปกินแหน่ ยอดบักบวบแหม ยอดบักบวบยายหมาย ลูกยายหมายว่าเก็บไปกินทั่ว ไปแล้วนำหน้าแล้ว โอ้ แตนมาเพิ่นว่า เออ บันไดหลาย ไง หยุด บันไดหลาย บ่งนี้แหละ ไป โอ้ นั่งกระติกยิ่งหยัง พาม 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 เอา บ่มีกรรไกร เอาได้แต่เกี่ยว เก็บเอาแต่พ่อปนพ่อนี่แหม อ่ะ เพิ่นว่าให้เก็บเลย เพิ่นว่า เอาตะโกไปจังเอาเงินให้เรา เอาเนี่ย เนี่ย เอาถุงยางให้อยู่ บ่มีกรรไกร นี่ ไง หยุด อยู่นำรถไถ ยายหมายบ่อยู่ติ บ่ ยายหมายตะโกบ่อยู่ อยู่แต่ลูกชาย เปิดเพลงอยู่ อึม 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 อยู่ม่วนเนาะ อุ้ย ดกเนาะเพิ่น สวยงาม เดี๋ยวของเฮาก็อันนี้แล้วแหละ บักแข้งบ่มีหนามแม่นบ่นี่ บ่ บักแข้งไร้หนามเนาะ ปานนั้นเพิ่นก็บ่เก็บไปขายได้ บ่เข้าใจตะโก เรารวยแล้ว บ่มี บักเพิ่นไปรับแต่ของตลาดมาขาย บักของเจ้าเขา ไอ้ของเจ้าของปลูกเต็มอยู่ผัดบ่อันนี้ ของเจ้าของผู้ใดอยากได้มาเก็บเอาพะนะ ผู้ใดอยากกินมาเก็บเอา ผู้ใดอยาก ต่างกัน คือพ่อกระจายบ่ บ่ดอกค่ะ ก็ให้ลาวแหละ ลาวไปขายรถไอ้นั่นแหละ รถพุ่มพวงนั่นแหละ รถปิกอัพน่ะ ไปขายอยู่ อันนี้ อุ้ย มนเป็นหยัง ย่างของกัน ดีเนาะ ไฟพ่วมลงได้สี่มื้อห้ามื้อนี่แหละพี่น้อง ไฟพ่วมลงหมอ โอ้ ไงหัว โอ้ โยด ขี่รถ ขี่รถนะ เออ ตัดเอา นี่ลกหญ้าให้ลาวแน่ค่ะ กินบักแข้งฟรีลาว ลาวกระจาย งามงามพี่น้อง เห็นเขียวๆ สะอุ่มผุ่มสวัย ใหญ่ๆ แล้วก็มาอยู่อันนี้ ถืกทางพอดี ถืกทางจังไรก็ถืกทางเนาะ อยู่ใกล้ทาง ลังหน่วยงามๆ เลย เป็นคนที่มักบักเขือ บักแข้งคัก เอ้ย โอ้ เอาพี่น้อง เอาปอนมือมา เพิ่น อ้าย นี่ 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 เห็นบ่นี่ งามๆ เสียงใหญ่ๆ หายมานี่ คนละหน้าที่เขาจัดไว้ ใหญ่ๆ เอิดเอาหญ้าให้ควาย ไง พวกนี้อ่ะ เบิ่ง บักแข้ง เอาไปป่นใส่ปลาทูเค็ม ใส่ปลาทูนึ่ง คั่ว ใส่หอม ใส่พริกอ่อนพร้อมกัน อู้ ขยำข้าวแซ่บซัง กินกับปลาหัวขาดทอด เอาบักบวบ เอาบ่ บ่ เดี๋ยวนี้กินบ่ค่อยได้ ยอดบักบวบ เข็ดแข้ว มัน ไอ้ยอดบักบวบ มันบางเทื่อไปกินไปถืกลำมัน มัน ถ้าเจอคิดเขียว หลายหลาย พ่อเอา อันนี้ 20 บาทบ่ แสดงว่าเพิ่นไปขายของว่ะ อุ้ย ไปเบิ่งยอดไม้เลย หมู่บ้านมาละแหละรอบหนึ่ง ยายหมายว่าเก็บเอาแล้ววะ ให้เราเก็บให้เราคันคาย มาค่ำๆ โอ้ย ผู้ใดงัดทางงัด ไอ้ใหญ่งัดทางงัดล่ะนะ ผมก็หมดมื้อก็บ่เบิด เนาะ เอ๊ะ อยู่เบิดมื้อก็บ่เบิดเลย แล้ว เดี๋ยวเอาคนนี้ก่อน หน่วยนะ พอแล้วแหละ เอาไปขั่วป่น พอดีเลย เอาไปขั่วป่นแลง ไป พอป่นแล้วพี่น้อง สิจ่ายเงินเพิ่นอยู่ค่ะ ก่อนก็กำลังดอกงามๆ คันคายอยู่ โอ้ย แบบคันคายสิเองจะพอเพิ่นบ่เก็บขาย เอ้ย เบิ่ง นี่ หยะๆ มัน ให้หยะๆ ตาพ่นไปไสนั่น ตาพ่น ตาพ่น โอ้ย สงสัยถืกดึงหู โอ้ เข้าป่าก่อน บัดใดบัดนั้นเห็นบักแข้งตาโก้แล้วบ่เก็บไปขาย แล้วคันคายนี่เอง ตัวแน่ก็แก่ ตัวแน่ก็อ่อน ตัวแน่ก็ดอกใหม่ ปลูกถิ่มตินี่ ปลูกถิ่มปลูกทุ่มนะ มาเด้อ มาเด้อ อุ้ย ในรอบ 30 กว่าปีที่เนาะ ทวดเกิมได้หลกหญ้า แต่กี้เพิ่นบ่เคยได้หลกหญ้า อยู่เป็นเจ๊ก อยู่เฝ้าแต่เตียง เออ อยู่จนขาว เออ นี่คันได้ถืกไอ้ต้นไม้ ถืกต้นหญ้านี่ มีแฮงใด บ่เคยเห็นเขียวๆ ทุ่งไฮ่ทุ่งนาดนล่ะ เออ อุ้ย อีหยังนี่ไง เครื่องบินนะ เขามี อุ้ย ก็มีหาแบบ นะ บินไปหาโบเด้อ ครับติล่ะ ครับติล่ะ อุ้ย เบิ่งติล่ะ พ่อใหญ่ตีเราบ่มักบักหมี่ ขี่จักรยานไปบ้านหนองขอน เออ ปาด เซฟ บ๊ายบาย บ๊ายบาย บ๊ายบายอีหล่า บ๊ายบายอาบู โอ้ ทวดเกิมได้นั่งดึงหญ้า ไป จบคลิปไปเพียงส่ำนี้แหละค่ะ สวัสดีค่ะ ไปก่อนเด้อจ้ายาย ให้ตาพ่นขึ้น โอ้ นั่น ขนของขึ้นซาเล้งไว้ เดี๋ยวจะเอามาส่งจ้า ไม่เจอกันเลย ยายๆ บ่ได้ไปหาเห็ดเลย ไม่เจอ